안녕하세요. 산야초 나라입니다. 전체의 털이 아주 무성합니다. 잎의 모습이고 이렇게 전체적으로 하얀 솜털들이 무성하고 이게 줄기에 자세히 보면은 세로 줄이 있습니다. 그리고 이제 대가 올라오고 그러면은 대 속이 비어집니다. 특유의 그 향도 좋고 또 아삭거리는 그 식감도 좋아서 옛날에는 임금님 수라상에도 오른 귀한 어수리입니다. 이 어수리는 부드러운 어린 순은 데쳐서 나물로 해서 먹습니다. 그리고 이 뿌리 있는 왕삼이라고 해서 약재로 사용을 합니다. 이 뿌리 채취한 것을 말려가지고 4 내지 5g씩 달여서 복용을 합니다. 이 뿌리에는 쿠마린 성분과 사포닌, 플라보노이드, 정유 성분 등이 풍부합니다. 그래서 피를 맑게 하고 당뇨나 노화를 방지하고 관절이나 이 종기를 치료합니다. 또한 변비, 기침, 가래, 호흡기 질환에도 좋은 효능이 있고 통증 완화, 또 위장병이나 피부병, 또 진통, 통경, 진정제로 사용을 합니다. 이 어수리 어린 순과 잎은 나물로도 먹기도 하고 또 생쌈을 싸서 먹기도 하고 장아찌 담아 먹기도 하고 국거리에 넣어서 먹기도 하고 또 밥 지을 때 같이 함께 넣어서 어수리 밥을 지어서 먹기도 하고 다양하니 식용을 합니다. 동의보감에는 피를 맑게 하고 또 노화를 방지하고 당뇨나 관절, 종기 치료 등에 쓴다라고 기록되어 있습니다. 어수리였습니다. 그럼 산야초나라는 다음 영상으로 또 찾아뵙겠습니다.